มีการดื่มเหล้าแก้วเดียวกัน นอกจากนั้นยังมีการใช้สิ่งของร่วมกันอีกด้วย ทำให้เกิดการติดโรคพร้อมๆ กันมากถึง 11 คน ถือว่าเป็นบทเรียนสำคัญ เมื่อป่วยแล้วไม่กักตัว ทำให้เพื่อนคนใกล้ชิดติดไปด้วย โดยมีข้อมูลจากองค์การอนามัยโลก ระบุว่าการสูบบุหรี่นอกจากจะทำลายปอดแล้ว ยังเพิ่มอัตราการติดเชื้อโควิด-19 สูงขึ้นถึง 14 เท่า ทั้งที่มีงานวิจัยพบว่าคนที่ติดแอลกอฮอล์มีความเสี่ยงในการติดเชื้อในเรื่องของปอดได้มากกว่าคนทั่วไปถึง 2.9 เท่า และเสียชีวิตถึงร้อยละ 13.5 เป็นตัวเลขที่สูงพอสมควรนะคะ ดังนั้นหันมาเลิกเหล้า เลิกบุหรี่ ลดเสี่ยงโควิด-19 กันเถอะค่ะ สนับสนุนโดยสำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน วิธีทดสอบผิวแพ้แอลกอฮอล์เจล ในปัจจุบัน ทั่วโลกกำลังเกิดวิกฤตโรคระบาดโรคโควิด-19 วิธีการที่จะทำให้เรารอดพ้นจากโรคระบาดนี้ หนึ่งในหนทางที่ดีที่สุดก็คือ การล้างมือ หรือการใช้แอลกอฮอล์เจล แต่หากต้องทำความสะอาดมือด้วยแอลกอฮอล์เจลบ่อยๆ อาจมีผลกระทบต่อผิวหนัง เช่น ทำให้ผิวแห้ง และอาจจะเกิดการแพ้แอลกอฮอล์เจล แนะนำให้ทดสอบด้วยการทาบริเวณผิวหนังใต้ท้องแขนด้านใน ทิ้งไว้ประมาณ 24 ชั่วโมงก่อน อาการแพ้อาจจะมีผื่นแดง หรือเกิดอาการคัน หากมีอาการแพ้แนะนำให้หยุดใช้ อาการแพ้แอลกอฮอล์เจลมักอาจจะเกิดอาการเฉพาะที่ อาจจะไม่รุนแรง เช่น ผิวแห้ง แตก มีขุย หรือมีผื่นแดงคัน โดยอาจจะเกิดจากผลของแอลกอฮอล์โดยตรง หรืออาจจะแพ้จากส่วนผสมอื่นๆ เช่น แพ้ส่วนผสมน้ำหอมก็ได้ สำหรับคนที่แพ้แอลกอฮอล์เจล แนะนำให้ใช้สบู่ฟอกมือแทนนะคะ สนับสนุนโดยสำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ เจริญพรสาธุชนผู้ใจดี อาตมาขอแจ้งข่าวสารงานบุญ คือทางวัดของเรากำลังดำเนินการก่อสร้างถาวรวัตถุ แต่ทางวัดไม่มีปัจจัยเพียงพอมาสร้างให้สำเร็จได้ จึงขอความร่วมมือจากสาธุชนผู้ศรัทธา ร่วมกันบริจาคทรัพย์ เพื่อร่วมสร้างวัดของเรา ให้เจริญรุ่งเรืองมั่นคงตลอดไป วอนสาธุชนร่วมกุศลด้วยกันวันนี้ สร้างบารมี สร้างความดีกันโดยทั่วหน้า ร่วมกันสร้างบุญ อุดหนุนตามใจศรัทธา สร้างกุฏิศาลา สร้างวัดสร้างวา ล้ำค่าแผ่นดิน วอนสาธุชน สร้างกุศลดังคำเฝ้าวอน ฝากเป็นบทกลอนให้สะท้อนไปทั่วทุกถิ่น บอกบุญทุกวัน ให้โยมของฉันได้ยิน ผ่านคลื่นเครื่องไฟโบยบิน ให้โยมคุ้นชิน ว่าบุญยังรอ วัดยังรอ รอศรัทธา ความเลื่อมใส ทานน้ำใจให้วัดบ้าง สร้างบุญหนอ ศรัทธาโยมเคร่งครัด วัดยังรอ นี่แหละหนอ เราคนไทย ใฝ่สร้างบุญ เสียงนี้ฝากไป ให้โยมหญิงชายทั้งสิ้น ให้ทานถือศีล สิ้นชีวิตจะไม่เคืองคุณ วอนสาธุชน ทุกคนมาร่วมสร้างบุญ ฝึกหัด ดใจ๋ให้คุณ ให้โยมก่อบุญ ด้วยใจ๋ศรัทธา เสียงนี้ฝากไป ให้โยมหญิงชายทั้งสิ้น ให้ทานถือศีล สิ้นชีวิตจะไม่เคืองคุณ วอนสาธุชน ทุกคนมาร่วมสร้างบุญ ฝึกหัดใจ๋ให้คุณ ให้โยมก่อบุญ ด้วยใจ๋ศรัทธา กราบนมัสการสวัสดีญาติธรรมทุกท่านเจ้า วันนี้สวดมนต์กั๋นหรือยังเจ้า ต๋อนเจ๊า ช่วงเวลาตื่นขึ้นมาแล้ว ลืมต๋าปุ๊บ สิ่งต้องนึกขึ้นได้ก็คืออำนาจพระพุทธคุณ พระธรรมคุณ ขอน้อมนำ นอบน้อมต่อพระผู้มีพระภาคเจ้านะเจ้า ขอพระผู้มีพระภาคเจ้าได้โปรดปกปักรักษาจิต ให้อยู่ในศีลในธรรมนะเจ้า ปฏิบัติธรรมโดยการรับศีล ทำไมเรียกว่าปฏิบัติธรรมนะเจ้า สมถกรรมฐาน 40 กอง จะมีการทำจิตให้ใส ทำใจให้สะอาด น้อมนำศีลห้าเข้ามาปฏิบัตินะเจ้า ทำให้จิตเป็นปกติจากชาวโลกทั้งหลายนะเจ้า หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา ไม่เอาความโหดร้ายทุกชนิด ไม่มีจิตคิดขโมยของเขา ผิดทางเพศละมดเท็จไม่เอา สุรายาเมาเราทุกคนขอลา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา เรียกเอาความเมตตามาเสริม และริเริ่มสู้งานหนักเบา รักเดียวใจเดียวซื่อสัตย์คำเรา ชีวิตไม่เมาเพราะมีสติปัญญา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา รักในหลวง ห่วงลูกหลาน ร่วมกันต้านสิ่งไม่ดีไม่เอา หมู่บ้านศีลห้าของเรา อย่าให้อายเขาต้องช่วยกันรักษา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา ไม่เอาความโหดร้ายทุกชนิด ไม่มีจิตคิดขโมยของเขา ผิดทางเพศละมดเท็จไม่เอา สุรายาเมาเราทุกคนขอลา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา เรียกเอาความเมตตามาเสริม และริเริ่มสู้งานหนักเบา รักเดียวใจเดียวซื่อสัตย์คำเรา ชีวิตไม่เมาเพราะมีสติปัญญา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา รักในหลวง ห่วงลูกหลาน ร่วมกันต้านสิ่งไม่ดีไม่เอา ห มู่บ้าน ศีลห้าของเรา อย่าให้อายเขา ต้องช่วยกั๋นรักษา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้า คือหมู่บ้านของเรา เจ้า รักษาศีลห้าคือคนไทยเฮานะเจ้า ศีลห้าข้อตี้เป๋นก๋ำหนดกฎเกณฑ์ข้อห้ามของหมู่เฮาในก๋านใช้ชีวิตร่วมกั๋น ห้ามฆ่า ห้ามลัก ห้ามผิดเพศ ห้ามดื่มสุรา ห้ามมดเท็จ ก็ในเรื่องหมู่นี้นะเจ้า ศีลในพระ ท่านสมเด็จพระวรรณรัตน์นะเจ้า เจ้าอาวาสวัดบวรนิเวศวิหาร ได้หื้อธรรมะไว้ หื้อธรรมะบรรณาการไว้นะเจ้า กำว่าศีลเป๋นภาษาต่างประเทศนะเจ้า แปลเป๋นภาษาไทยก็คือปกตินั่นเองนะเจ้า รักษาศีลก็คือรักษาเรื่องปกติ เรื่องสิ่งปกตินั่นเองนะเจ้า เท้าเฮาเป๋นอวัยวะตี้เป๋นปกตินะเจ้า เท้ายกขึ้นมาบ่ได้ เอามือยกขึ้นแตนนะเจ้า เท้าเป๋นอวัยวะของเรา ปกติเราใช้เดิน ใช้ย่างนะเจ้า ใช้กำหนดในก๋านปฏิบัติธรรมได้นะเจ้า แต่ถ้าบางคนลุกขึ้นมาแล้วนะเจ้า เอาเท้าเตะ หลวงพี่ยังปกติอยู่ไหม นั่นคือก๋านกระทำตี้ผิดปกติ เหตุของก๋านกระทำผิดปกติก็คือก๋านเอาเท้าไปเตะเขานะเจ้า เมื่อเตะเขาแล้วก็ต้องไปร้อนถึงตำรวจนะเจ้า ก็คือต้องไปร้องทุกข์นั่นเอง มันมีกระบวนการของสังคมตามระเบียบกฎเกณฑ์ที่เกิดเหตุไม่ปกติขึ้นนั่นเองนะเจ้า ถ้าเอามือไปฉวยโทรศัพท์นะเจ้า ก็คือ อู้ง่ายๆ คือหยิบไปโดยเจ้าของบ่อนุญาต ก็คือลักทรัพย์นั่นเองนะเจ้า ก็เป๋นเรื่องผิดปกติ ไปเจอเมียเปื้อนนะเจ้า หันเมียเปื้อนน่าฮัก งามงาม จะว่างามก็บ่ใจ้นะเจ้า เพราะมันผ่านหมู่จายมาหลายคน อะหยังประมาณนั้น มันหันมันก็อดบ่ได้นะเจ้า เมื่อมันอดบ่ได้ไปเอาเมียเปื้อน ผิดปกติก่อ มันก็ผิดปกตินะเจ้า เหตุของก๋านผิดปกตินี่คือเอาเมียเปื้อน เปื้อนก็เลยไปแจ้งความนะเจ้า ถ้าเปื้อนบ่แจ้งความ เปื้อนก็ใช้เท้าตี้เดินปกตินั้นถีบนะเจ้า มันก็ฮ้อนไปเถิงตำรวจแหมนะเจ้า เยียะกั๋นไป เยียะกั๋นมา ย้อนกั๋นไป ย้อนกั๋นมา สะหน้ากั๋นไป สะหน้ากั๋นมา เหตุของก๋านผิดปกติทั้งนั้นนะเจ้า เปิ้นถีบมา เฮาก็มองว่ามันถีบเรา เหตุของก๋านแก้ไขผิดปกตินี้ทางเดียวก็คือไปหาตำรวจนะเจ้า อย่าถีบตอบนะเจ้า หื้อกระบวนก๋านของกฎหมายเปิ้นจัดก๋านหื้อเฮา ถ้าเฮาล้มบาดเจ็บไปหาหมอ หื้อหมอฮักษาพยาบาลออกใบรับรองแพทย์ เถิงอาก๋านถูกถีบนั้นกระแทกอะหยังพ่องนะเจ้า บาดเจ็บอย่างไรนะเจ้า ภาพบาดเจ็บ ภาพฟกช้ำ เขาเรียกว่าภาพที่จะไปเรียกค่าสินไหมทดแทนในกรณีละเมิดนะเจ้า มันพ่วงพัน ทุกอย่างพัวพันกั๋นได้หมดนะเจ้า เหตุของเรื่องเกิดจากก๋านกระทำที่ผิดปกติก็คือไม่มีศีล ไม่รักษาศีลนั่นเองนะเจ้า ไปจุเอาสตางค์เปิ้น ไปจุหื้อคนเปิ้นแตกแยกนะเจ้า หรือไปจุหื้อพระสงฆ์แตกแยก ตรงนี้กรรมหนักนะเจ้า เป๋นเรื่องที่ผิดปกติในเรื่องทั้งหลายนะเจ้า เหตุของก๋านผิดปกติก็คือก๋านไม่รักษาศีล ไม่รักษาความเป๋นป ปกตินั่นเองนะเจ้า ตรงนี้ทนายปอก็เลยอยากเจิญจวนหมู่เฮานะเจ้า ฮักษาศีลหื้อได้เป๋นปกติ หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของ เจ้า การรักษาศีลห้าเป๋นเรื่องปกติของคนไทยเฮานะเจ้า เพราะฉะนั้นอย่าเอาความโหดร้ายทุกชนิด อย่ามีจิตคิดขโมยของเขานะเจ้า อย่าผิดเพศ อย่ามดเท็จ บ่ดื่มจ๋นเสียสตินะเจ้า บางคนดื่มแค่เล็กน้อยเพื่อหื้อเลือดลมในกายสูบฉีด เพื่อเป๋นยารักษาโรค ยารักษาโรคบางอย่างยังต้องใจ๊แอลกอฮอล์ในการรักษาโรค อย่างยาแก้ไอยังมีนะเจ้า หรือส่วนผสมของยาบางอย่างนะเจ้า ก็แล้วแต่ว่าจะเป๋นโรคอะหยังนะเจ้า ตรงนี้ทนายปอจึงอยากเจิญจวนหมู่เฮานะเจ้า ฮักษาศีลหื้อเป๋นปกติของชีวิต แล้วจะรอดพ้นจากภัยทุกอย่าง ภัยจากการกระทำของผู้อื่น ภัยจากโรคร้ายมีก่อมีนะเจ้า ถ้ากระบวนการของสาธารณสุขเปิ้นแจ้งว่าอย่างใด เฮาปฏิบัติต๋ามสาธารณสุข บ่ไปจุหมอจุพยาบาลนะเจ้า ว่า โอ๊ย ทำแล้ว นั่นก็คือก๋านมุสานะเจ้า กิ๋นร้อนช้อนกลางนะเจ้า สำรับใผสำรับมันได้ยิ่งดีนะคะ ใส่หน้ากากนะเจ้า ล้างมือ 7 ถึง 8 กระบวนการต๋ามตี้เปิ้นบอก หน้ามือ หลังมือ ซอกมือนะเจ้า ต้นมือ หื้อรอบคอบนะเจ้า แล้วข้อมูลของโควิดตะวานี้นะเจ้า วันตี้ 12 มิถุนา ศบค นะเจ้า เจียงใหม่ โดยท่านกนกศรีวิชัยนันท์ ปลัดจังหวัดเจียงใหม่ แถลงการณ์โรคระบาดโควิดระลอกเดือนตี้ผ่านมานะเจ้า ยอดสะสมทั้งหมดนะเจ้า 4,114 ราย เพิ่มขึ้นเมื่อวานนี้หนึ่งรายนะเจ้า เป๋น 4,115 รายนะเจ้า เพิ่มขึ้นวันตี้ 11 หกราย เพิ่มขึ้นวันตี้ 12 หนึ่งรายนะเจ้า เป๋นข่าวดีนะเจ้า เพิ่มขึ้นมาแค่หนึ่งราย เพราะฉะนั้นสถิติลดกั๋นไปแล้วนะเจ้า จาวบ้านทั้งหลายนะเจ้า ก็อู้กับทนายปอว่า โอ๊ย ทนายปอ มันขึ้นมาหกรายแล้ว เยียะจะใดดี ก่ำลังจะดีขึ้น ก๋านค้าก่ำลังจะสบายขึ้น เริ่มจะเปิดค้าขายได้เป๋นปกติ แต่ตี้ไหนแล้ว มันขึ้นมาแหมหกราย โฮงเฮียนก็จะเปิด จะเยียะอย่างใดดี ถ้าหกรายนี้มาโฮงเฮียน เดือดร้อนแน่ แล้วคนตี้คลัสเตอร์ตี้รายล้อมรอบหกรายนี้เยียะใด ทนายปอว่า เฮาก็น่าจะหื้อหกรายตี้อยู่ในตำบลไหน ตำบลนั้นก็หยุดก๋านมาโรงเรียน เฉพาะหกรายนั้น คลัสเตอร์ของหกรายนะเจ้า แล้วโรงเรียนก็สามารถเดินต่อกั๋นไปได้นะเจ้า ก็จ้วยเหลือกั๋น ดูแลซึ่งกั๋นและกั๋นนะเจ้า ทิ้งระยะห่าง แม้จะมาโรงเรียนก็ต้องนั่งระยะห่างกั๋นนะเจ้า ใส่หน้ากาก แอลกอฮอล์ฆ่าเชื้อนะเจ้า ก็ต๋ามโรงเรียนเปิ้นก็มีก๋านทำความสะอาดโรงเรียน เช็ดโต๊ะเช็ดตั่งกั๋นนะเจ้า ตะวานี้ตางโรงเรียนบารีสาธิต ครูอาจ๋ารย์เปิ้นก็มาเช็ดโต๊ะเช็ดตั่ง ทำความสะอาดโรงเรียนกั๋น ทนายปอเห็นแล้วก็น้อมจิตอนุโมทนาสาธุกับครูอาจ๋ารย์ บางท่านก็ต้องสอนออนไลน์กั๋น เพื่อนทนายปอตี้เป๋นอาจ๋ารย์หลายๆ โรงเรียนเปิ้นก็สอนออนไลน์กั๋นนะเจ้า เตรียมก๋านสอน แล้วก็มีก๋านสอนออนไลน์กั๋น 2 ชั่วโมง 3 ชั่วโมง ภายใน 1 วันติดๆ กั๋นนะเจ้า ตรงนี้ก็คือทำหน้าตี้หื้อเป๋นปกตินะเจ้า ทนายปอก็ได้ น้อมนำศีลเพื่อมาเล่าหื้อหมู่เฮาฟังนะเจ้า รักษาหายแล้ว 4,046 รายในเรื่องโควิดนะเจ้า คิดเป๋นร้อยละ 98 ของผู้ติดเชื้อทั้งหมด ยังคงมีรักษาตัวอยู่ในโรงพยาบาลประเภท ทุกประเภทนะเจ้า จำนวน 43 ราย แยกเป๋นโรงพยาบาลรัฐ 41 ราย โรงพยาบาลเอกชน 2 ราย โดยวันนี้บ่มีคนเสียชีวิตเพิ่ม วันนี้หมายถึงตะวานี้นะเจ้า วันตี้ 12 เดือน 6 นะเจ้า ก็คือเป๋นข้อมูลจากคุณกนกศรีวิชัยนันท์ลงไว้ในหนังสือพิมพ์เจียงใหม่นิวส์นะเจ้า แยกเป๋นของจังหวัดเจียงใหม่อยู่ตี้ 26 ราย กลุ่มผู้ติดเชื้อตี้ยังรักษาอยู่ แยกเป๋นกลุ่มผู้ป่วยตี้บ่มีอาก๋าน อาก๋านเล็กน้อยนะเจ้า 22 ราย อาก๋านปานกลาง 18 ราย ค่อนข้างหนัก 3 ราย และไม่มีผู้ป่วยตี้ถึงแก่ความต๋ายนะเจ้า ก็ตรงนี้ ก๋านคัดกรองกลุ่มเสี่ยงจ๋ำนวน 986 ราย พบมีผลบวก 1 ราย คิดเป๋นร้อยละ 0.1 ผู้ติดเชื้อรายใหม่ตะวานี้นะเจ้า เป๋นคนไทยอายุ 72 ปี๋ อยู่อำเภอไชยปราการ บ่ได้เกี่ยวข้องกับกลุ่มติดเชื้อกลุ่มตี้รายงานไปวันตี้ 11 นะเจ้า เข้าตรวจเริ่มมีอาก๋าน ประวัติติดเชื้อยังบ่ชัดเจน อยู่ระหว่างสอบสวนนะเจ้า ทั้งนี้จากก๋านแพร่ระบาดโควิด-19 ในอำเภอฝางใก้เคียง อำเภอฝางจึงออกกำสั่งหื้อเลื่อนก๋านเปิดภาคเรียนของสถานศึกษาเจ็ดแห่ง โดยสามารถจัดก๋านเรียนก๋านสอนในรูปแบบอื่นๆ ได้ต๋ามตี้กระทรวงศึกษา ส่วนก๋านคัดกรองเชิงรุกในพื้นที่เสี่ยง ตะวานี้ทีมสาธารณสุขจังหวัดได้ออกตรวจเชิงรุกแคมป์แรงงานต่างด้าวในโรงพยาบาลมหาราช 172 รายนะเจ้า ทั้งหมดไม่พบเชื้อและเฝ้าระวังคลัสเตอร์ ไม่พบคลัสเตอร์ใหม่หรือคลัสเตอร์ที่ติดเชื้อรายใหม่ มีคลัสเตอร์ปลอดภัยเพิ่มอีกหนึ่งคลัสเตอร์ คือคลัสเตอร์โพธิ์ทองเจริญ เชิงดอย ดอยสะเก็ดนะเจ้า เหลือคลัสเตอร์ต้องเฝ้าระวังต่อเนื่องหกคลัสเตอร์ ไม่พบผู้ติดเชื้อมาหลายวันแล้ว โอเค จบกั๋นไปนะเจ้า ตรงนี้ พรุ่งนี้ เสาร์หน้าพบปะกับทนายปอใหม่นะเจ้า ในสาระกฎหมายโดยทนายปอนะเจ้า อาจจะเป๋นธรรมะสอดแทรกในสาระกฎหมาย กฎหมายก็มาจากธรรมะนั่นเองนะเจ้า มาจากฮีตประเพณีของคนไทยเฮา